난 멈춰버린 시계방을 비어서 끝나지 않을 춤을 출 거야 해가 뜨지 않는 새벽 하늘 아래서 밤새도록 미쳐갈 거야 과거에 갇히거나 미래에 굴복하지는 않아 세상이 멈춰버렸어 오늘마저 빼앗기고 싶지 않아 내 마음도 생각들도 세상에 바치고 싶지 않아 아무도 내 이름을 부르지 않아도 오늘마저 빼앗기고 싶지 않아 난 오늘을 살아 태양보다 뜨거운 새벽 하늘 아래 아무도 빼앗을 수 없는 오늘은 나무에 멈출 수 없었을까요? 그래서 결국 제 모든 삶을 빼앗기고 말았습니다 그렇다고 그림을 좀 제대로 팔아보지도 못했네요 제 그림을 사달라는 말은 아닙니다 그냥 우연히 아주 우연히 제 그림을 마주할 순간이 오게 된다면 제 그림이 외치는 소리에 귀를 기울여주시면 진심으로 고마울 것 같아요 저에게 또 한 번의 삶이 주어진다면 어떻게 하겠냐고요 난 그림을 그리고 또 그리는 건 그뿐입니다 난 멈춰버린 시바를 위해서 끝나지 않은 춤을 출 거야 깨끗히지 않는 새벽까지 안에서 깨끗히지 않는다 그때는 우리의 삶을 감사드립니다 그러면 우리의 삶은 이 시각 세계였습니다.